నమస్తే. చాలా మందికి దాహం వేస్తే నీళ్లు తాగి సరిపెట్టుకుంటారు. కానీ వ్యాయామం చేసిన, వేడిలో తిరిగిన మన శరీరం నీటితో పాటుగా ముఖ్యమైన ఎలక్ట్రోలైట్స్‌ని కోల్పోతుంది. ఈ లోపాన్ని కేవలం నీరు పూడ్చలేదు. అందుకే మనం హైడ్రేషన్ హ్యాక్స్ పాటించాలి. ముందుగా మామూలు నీటికి కొన్ని నిమ్మ ముక్కలు, తాజా పుదీనా ఆకులు లేదా కీరదోస కలిపి తాగండి. ఇది నీటికి రుచిని ఇవ్వడమే కాదు, విటమిన్లు, యాంటీ ఆక్సిడెంట్లను కూడా అందిస్తుంది. రెండోది, ప్రకృతి ప్రసాదం కొబ్బరి నీరు. దీనిలో అత్యధికంగా పొటాషియం ఉంటుంది. ఇది శారీరక శ్రమ తరువాత కోల్పోయిన ఖనిజాలను భర్తీ చేయడానికి అత్యంత వేగంగా పనిచేసే సహజ ఎలక్ట్రోలైట్ డ్రింక్. చివరిగా నిమ్మరసం మరియు చిటికెడు ఉప్పు కలిపిన నీళ్లు కూడా ఉత్తమమైన హైడ్రేషన్ అందిస్తాయి. ఈ పానీయాలను దాహం వేసినప్పుడే కాకుండా రోజంతా తరచుగా కొద్ది కొద్దిగా తీసుకుంటూ ఉండడం ముఖ్యం. ఈ చిన్న హైడ్రేషన్ చిట్కాలు మీ జీర్ణక్రియను మెరుగుపరుస్తాయి, మీ చర్మాన్ని కాంతివంతంగా చేస్తాయి, మీ ఎనర్జీ లెవెల్స్‌ను అమాంతం పెంచుతాయి.